ในช่วงนี้อยากสิขอกราบนิมนต์ท่านพระอาจารย์เล่าความเป็นมาในการเริ่มต้นเป็นนักเทศน์ มันอยู่ในช่วงใด ผู้ใดเป็นครูบาอาจารย์คนแรกครับผม การเทศน์เสียงแหล่อีสานนี่มันเป็นวัฒนธรรมของคนอีสานอยู่แล้ว โดยเฉพาะพระเณรของภาคอีสานในยุคสมัยเมื่อ 30 ปีขึ้นหลัง สิได้ยินการเทศน์อยู่บ่อยๆ ช่วงนั้นปี พ.ศ. 2522 ผมเป็นเณร ผมได้ยินเพิ่นออกอากาศ เทศน์เสียงแหล่ออกอากาศ ผมก็ว่ามันม่วน ผมก็ม่วน ผมก็เลยมีจิตใจผูกพันในตอนนั้น ใน พ.ศ. 2500 ประมาณ 20 นี่แหละผม โอ้ 22 นี่แหละผม ช่วงบวชเณรแล้ว ช่วงบวชเณรครับผม หลังจากนั้นบาดในช่วงผมมาเรียนบาลี มาเรียนบาลี ผมพักอยู่วัดกลางเมืองเก่าขอนแก่น ในช่วงเดือนกุมภาของวัดกลางสิเป็นประเพณีบุญมหาชาติ ปีที่ผมเข้ามาปีแรก เพิ่นมนต์อาจารย์บุปผา อาจารย์สมบูรณ์ โคสโก อาจารย์คำพ้อง เขมิโก มาเทศน์มหาชาติครับผม ครับ ผมมาแต่เรียนหนังสือพอดี ผมมาแต่เรียนบาลีวัดธาตุ มาฮอดผ่านวัด เพิ่นกำลังเทศน์ม่วนม่วน บัดทีนี้มาฮอดหม่องอาจารย์บุปผากำลังลาครับผม จั่งว่าบ่ละบวนทวน สมควรสิลาก่อน ผมยืนจึ้งเลย ยืนฟังเลยครับผม ได้ยินกลอนนี่ล่ะ สะกดจิตเลย สะกดจิต สะกด กลอนนั่นผมก็ได้เท่าทุกมื้อนี่ล่ะ อ๋อ กลอนนั่นล่ะ หลังจากนั้นเพราะว่าเป็นประเพณีของวัดกลาง ทุกๆปีต้องมนต์พระมาเทศน์ของเดือนกุมภา 1 2 3 ครับผม ผมก็เลยมีความใฝ่ฝันอยากเทศน์ในบัดนี้นี่ อยากลองเบิ่งนะครับผม ครับ ผมอยากลองเบิ่ง เพราะว่าพื้นเพทั้งพ่อทั้งแม่ น้าน้องชายของแม่สองคนสามคนเป็นพระเอกหมอลำครับผม มันมีพื้นเพเป็นจั่งซั้น มีเลือด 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 สายเลือดศิลปินของหมอลำอยู่ แต่ว่าผมฮู้อยู่ว่าผมเป็นคนเสียงบ่ดี แต่ว่ามักอยากได้ เอาบังเอิญบาดทีนี้ผมมาเรียนบาลีแหน่ ไปเรียนระดับ 3 ระดับ 4 นี่แหน่ ผมก็เลยมีหมู่อยู่ทางอุดร ช่วงนั้นบ้านหมู่นี่อยู่อำเภอนากลาง มีสำนักเทศน์ว่าอาจารย์ทองเพชร ทองเพชรบ่แม่นทองเพชรแต่งกลอนนะครับ หลวงพ่อทองเพชรอีกองค์หนึ่ง แต่ว่าเพิ่นเป็นนักเทศน์ อาจารย์ทองเพชร อาจารย์สมศรี อาจารย์มานุนครับผม เพิ่นพากันเทศน์อยู่หั่น บาดนี้ผมก็ไปยาม ผมเห็นแต่เพิ่นนั่งเทศน์วอนๆอยู่ ผมก็ไปนั่งฟังอยู่เตียงนะครับผม จนค่ำนั่งฟังแต่ละมื้อ นั่งฟังเพิ่นเทศน์อยู่หั่น เพิ่นก็เทศน์ให้ฟัง ผมเอาไปเอามา ผมก็เลยลองว่านำเพิ่น เพิ่นก็หัดให้ผม หัดไปหัดมา เอาไปมา ได้ติดครับผม ก็เลยเริ่ม ในเมื่อได้แล้ว ได้กลอน กลับไปบ้านกาฬสินธุ์บาดทีนี้ กลับไปบ้าน กลับมาเรียนหนังสือนี่ล่ะ แล้วก็กลับไปยามบ้าน ครับ ปิดเรียน เดือนเมษา เอาบุญเดือน 4 อยู่บ้าน ก็เลยเห็นเพิ่นอวยพรอิหยัง ผมก็เลยไปอวยพร อวยพรไป เอาไปเอามา บังเอิญบาดทีนี้ กลับคืนไปยุคที่อยู่กาฬสินธุ์ ผมก็กลับไปบ้านม่วงบ้านนา หลวงพ่อเพิ่นเป็นนักเทศน์อีก บัดมาบวชอยู่หั่น บ้านม่วงบ้านนานี่คือบ้านธรรมโทธรรมเอกเนาะ ครับผม ครับ ของวัดอัน วัดอีกวัดหนึ่งครับผม ของบ้านม่วงแยกอีกวัดหนึ่ง วัดศรีจันทร์โพธารามครับผม วัดศรีจันทร์โพธาราม หลวงพ่อนักเทศน์มาอยู่หั่น เพิ่นได้ยุคนั้น เพิ่นได้เทศน์พระเวสสันดร เพิ่นได้ชวนผมไปนำ เพิ่นเอาหนังสือมาให้ผมท่องกัณหาชลีครับผม ผมก็เลยไปเทศน์นำเพิ่นได้เจ็ดงานครับผม ปีนั้น ปี พ.ศ. 2527 ครับผม ไปเทศน์นำเพิ่นเจ็ดงาน ผมก็เปิดเรียนพอดี เอาเป็นว่าก่อนแรก บ่ได้ครอบครู บ่ได้ยกขันดอกไม้ นั่นคือก่อนลาของอาจารย์บุปผา ครับผม ที่เพิ่นว่า อันนี้นิมนต์จักหน่อย ถือว่าเป็นก่อนแรกในชีวิต เป็นก่อนลักจำซื่อๆ ครับผม เป็นลักจำจักนั้น ผมก็เลยไปค้นหาที่ผมไปค้นหาคนที่เพิ่นเป็นนักเทศน์แล้วเพิ่นอัดไว้ครับผม อ๋อ หลังจากนั้น ก่อนนั้นเป็นก่อนที่อาจารย์สมบูรณ์ก็มาเทศน์ ผมเลยก็ลิเกไปนำของจันทร์สมบูรณ์ไปนำเด้ผม ครับ ก่อนจังว่าบ่ละบวนทวน สมควรเสนาก่อนการแสดงบทกลอน เทศน์นิทานว่าแลพอแล้วดอกแก่การ จวนเวลาสิกลับบ้าน งานใหม่ยังมีถม สมควรไล่ลาลุง แม่นบ่เก่งหือป่า เซาสนาพระคุณท่าน คุณอาจารย์บ่เห็นว่า มีแต่สาธุสานิมนต์ไปบ่จาง บ่เขียนเว้าดอกว่าเซานะ ผู้ฉันนั่งเทศน์แลกะแย่อยู่พอแฮง หมดแล้วแรงคอเป็นไฟ เมื่อยขาตากระด้าง พอกันเนาะสองข้าง พอดีดอกกำกึ่ง อาทิตย์เบ็ดจากเทิง นี่ทำนองของอาจารย์สมบูรณ์ครับ ครับ ของหลวงพ่อสมบูรณ์ ลูกคอ อาทิตย์เบ็ดจากเทิง ค่ำลงไปคันมอยมอย บ่คอยท่า แม่นผู้ใดนี่ล่ะนะ กะโยมเอิ้น โอ้ย เอ็นนอ นี่คือของอาจารย์บุปผา ของอาจารย์บุปผาครับ ตอนลงนี่คืออาจารย์บุปผา ครับผม นี่ถือว่าเป็นกลอนแรกที่มีความศรัทธา มีความมักขึ้นมา ซึ่งในโลกนี้ก็บ่ได้สงวนลิขสิทธิ์ดอก ครับผม แต่ว่าชื่นชมก็ถือว่าเป็นครูบาอาจารย์เลยก็ได้ ครับผม เป็นครูพักลักจำนะครับ ครับผม ที่นี่เป็นจริงเป็นจังในการ ถือว่าผู้นั้นเป็นอาจารย์ครับ แบบว่า ครับผม เพิ่นเมตตาที่หลับที่นอน ให้กลอนเทศน์สอน ต้องจังซั่นต้องจังซี่ ทั้งโขกทั้งสับทั้งขี้ทั้งแหนะเนี่ยครับ ที่เอิ้นว่าอาจารย์คักๆ เนี่ย อาจารย์ที่ผมได้ไปฝึกหัดอยู่ในพรรษาช่วงนั้นนะ คืออาจารย์คำไม้ครับผม อยู่ที่อำเภอหล่มสักครับผม เรียนอยู่พรรษาหนึ่งเด้ ได้ออกงาน หลังจากนั้นก็ออกพรรษาแล้วก็ได้เทศน์นำเพิ่นอยู่หลายสิบงานครับผม อาจารย์คำไม้ อาจารย์คำไม้ ยังบ่ซุมื้อนี้ฮะ เพิ่นสึกขาลาเพศไปมีครอบครัวแล้ว แต่ว่าทุกมื้อนี้จักสิยังชีวิตบ่ยังครับผม เพิ่นเป็นหมู่เดียวกับหลวงพ่อสมบูรณ์ โคสโกครับผม อาจารย์สมบูรณ์ปัจจุบันถ้ายังกะ 80 เกิด พ.ศ. 2487 อาจารย์ 82 ถ้ายังเด้ ครับผม หลวงพ่อคำไม้ ได้พ้อจักเทื่อบ่หลังจาก หลังจากนั้นบ่พ้อครับผม ป๊าดติโท บ่พ้อเพิ่นจักเทื่อ เพราะว่าเพิ่นอยู่หล่มสักนี่ เพิ่นไปมีครอบครัวแล้วเด้ ผมก็เลยออกกลับขึ้นมาอยู่ทางขอนแก่นเด้ผม บัดที่นี่งานที่เป็นทางการ คำว่างานเป็นทางการคือขึ้นธรรมาสน์อีหลีอีหลอนี่ ครับผม อยู่ไสครับผม ขึ้นธรรมาสน์นำอาจารย์คำไม้นี่แหละผม อันนี้ ได้ขึ้นธรรมาสน์ไป ผมไปเป็นบัดทีให้เพิ่นเลยครับผม ญาติโยมเพิ่นถวายกัปปิยภัณฑ์การเทศน์หลายปานใด ครั้งแรกเป็น ครั้งแรกที่อาจารย์คำไม้พามาเทศน์ เป็นเทศน์เรื่องขึ้นธรรมาสน์ นั่งเทศน์สามองค์สามธรรมาสน์นำเพิ่นนี่ก็คืออยู่บ้านเกิดของเพิ่นอยู่อำเภอเขาสวนกวางครับผม อยู่บ้านโคกสูง การเทศน์ การเทศน์ 500 ครับผม อ้าว ก็ถือว่ายุคอยู่ในยุค 500 ยุคมาตรฐาน แต่ว่าช่วงที่ผมว่าผมเป็นเณรที่กลับคืนไปอันหาหลวงพ่อจันทร์วัดโพธารามบ้านม่วงนั่น ก็ได้เป็นกัณหาเด้ผม ครับ ก็ได้ขึ้นธรรมาสน์คือกัน แต่ว่าหกรูป แต่ว่ารู้สึกว่าบ่ตื่นเต้น แล้วก็บ่คือจังนักเทศน์อีหลีเพิ่นตัวผม คือจังเพิ่นเอาไปฝึกไปหัดธรรมดา แต่ว่านักเทศน์จริงๆ ได้ขึ้นธรรมาสน์นำอาจารย์คำไม้ มาถือคู่ถือบาจริงๆ อยู่นี่ นำอาจารย์คำไม้ครับผม อยู่หั่นคล้ายๆ ว่าแล่นผ่านหน้ากล้อง เขาดึงแขนขึ้นฮ้านจังซี้นะ สมมุติ ครับผม สมมุติ ครับ เนาะ ผม บาดนี้กลอนที่ประทับใจที่สุด รู้สึกว่า เอาละ คันมีคนนิมนต์เทศน์แล้วก็ปล่อยแล้วแต่สิเทศน์ คิดว่าสิเทศน์กลอนใดที่ชอบๆ ขนาด เอากลอนเดียวก็ได้ กลอนเทศน์ตั้งแต่กี้มันเป็นกลอนที่คือวัดกับบ้านครับผม สิได้เทศน์ อ๋อ แต่ว่าเดี๋ยวนี้อาจจะ คือการเปรียบเทียบ สิลืมแล้วล่ะครับ ครับ บ่เป็นหยังครับ นี่คือกลอนชอบ ครับผม ชอบบ่แม่นว่าสิได้ครอบครองเสมอไป คือเป็นเณรนี่ ว่าแต่ไปไสนี่ คันโยมว่า เอ้า คือพระนักเทศน์แท้ โยมสิว่าจังซี่โลด ได้ยินเสียงเว้า โดยที่เฮาบ่ทันได้เทศน์ให้ฟังเลย ครับ ผู้เฒ่าบ้านนั่นบ้านนี่ คันเฮาไป คันได้ยินเสียงเฮาเว้า เอ้า เณรเจ้าเป็นนักเทศน์ติ คือเป็นนักเทศน์แท้ เสียงคือเป็นตานักเทศน์แท้ ก็ต้องได้เทศน์ ฉันจะขอเตือนให้ศรัทธาไทยสันสาต่อ คือกลอนวัดกับบ้านที่ผม กลอนเดียวกับของอาจารย์บุญนำบ่ ครับผม กลอนเดียวกัน อ๋อ ในยุคนั้นที่ผมกลับขึ้นมานี่ ของอาจารย์บุญนำไปออกอากาศอยู่ผม อ๋อ แต่ว่าผมก็ได้กลอนนี้อยู่ ฉันสิขอหยังจักอย่างนี่แหละเนาะ ฉันจะขอเตือนให้ศรัทธาไทยสันสากร วัดกับบ้าน วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัยนะ ครับ ครับผม กลอนเดียวกันครับผม ทีนี้อันนี้คืออยู่กับครูบาอาจารย์ เอาว่าเป็นทีมบัดนี้ ครบสูตรสามสามารถจริงๆ นี่ครับ หลังจากที่ผมออกจากกันคำไม้แล้ว ตะกี้ค่ายเทศน์ตะกี้เดี๋ยว 500 300 ครับ เพราะผมได้กลับขึ้นมาเรียน มจร นี่แหละครับผม อยู่ขอนแก่น วิทยาเขตขอนแก่นนี่แหละ ช่วงนั้นผมเข้าเรียน มจร แล้ว ผมไปรู้จักอาจารย์สมศรี อรุโณ ที่อยู่จังหวัดชัยภูมิ เพิ่นก็เป็นครูบาที่เริ่มแรกที่ผมว่าบ้านหมู่อยู่อำเภอนากลาง จังหวัดอุดร เพิ่นย้ายมาอยู่ชัยภูมิ หมู่ก็เลยพาไปยามครับผม เพิ่นก็เลยฝึกให้ คนนี้แหละที่ฝึกที่ เคี่ยวเข็ญ เคี่ยวเข็ญผมที่สุดมันเถาะ เคี่ยวเข็ญผมที่สุดจนให้เป็นพระนักเทศน์คัก อาจารย์ต่างๆ ครูบาอาจารย์ที่เพิ่นสอนก็หลายองค์ แต่ว่ามีองค์นี้เคี่ยวเข็ญอยากให้ได้อีหลี หลวงพ่อคำไม้ถือว่าเป็นครูบาต้นที่เฮา เป็นครูบาต้นครับ อาจสิยื่นเอกสารก่อนให้ ครับผม แต่สิมานั่งโดเรมีฟาซอนแบบหลวงพ่อสมศรีบ่มี หลวงพ่อสมศรีนี่ว่าขึ้น เพิ่นสิให้ผมถือสมุดกับปากกาไว้เลย อ๋อ เพิ่นว่าล่ะเพิ่นให้เขียน ติ๊ก เพิ่นว่าล่ะเพิ่นให้เขียน เขียนไปนำ ว่าไปนำ เขียนไปนำ หลังจากนั้นเพิ่นก็จั่งสิให้ผมว่านำก้น อ๋อ นี่ภาษาเพลงเอิ้นว่าต่อเพลง ครับผม ต่อเพลง ต่อเพลง แต่กี้ผมยังบ่ทันได้ฮู้ถ่ายเอกสารเด้ครับผม บ่ทันได้ เขียนเอาอย่างเดียว เขียนเอาอย่างเดียว เขียนเอาจากปากของหลวงพ่อสมศรีนี่แหละผม อาจารย์สมศรีนี่แหละ เป็นมุขปะ ที่ว่ามุขปาฐะก็บ่แม่น เป็นละ ลิขิตปาฐะ เขียนจากปากก็แล้ว เขียนจากปากเพิ่นแล้ว หัดจากเพิ่นแล้ว หัดแล้วเพิ่นเอางานให้พร้อมครับผม เป็นแล้วเพิ่นพาไปเทศน์พร้อม ยุคนั้น ก็ถือว่าเป็นจนไล่ยาวเลยผมบัดนี้ ครับผม ไล่ยาวเลย การ ได้เทศน์กับผู้ใดแน่ที่ดังๆ ในยุคตั้งแต่พุ้นจนถึงปัจจุบันนี่แหละก็หน่อย ที่ได้ร่วมงานร่วมการกัน ร่วมงานทีม เป็นทีมก็คือทีมของอาจารย์คำไม้นี่ชุดหนึ่งแล้ว ครับ ต่อมาว่าทีมของอาจารย์สมศรี อรุโณนี่แหละผม อาจารย์จันทร์นี่แม่นบ่ อาจารย์จันทร์ หนองบ่อโคกนี่แม่นบ่ ครับผม อ๋อ อาจารย์จันทร์นี่แหละ โคกสามัคคีนี่ อาจารย์จันดีนี่แหละครับ ครับผมนะ อาจารย์จันดี อาจารย์สมศรีแล้วก็ผมนี่แหละครับผม สองแล้ว สาม ยุคนั้นของยุคนั้น ต่อมาผมก็จั่งมาแตกออกอีก มาเทศน์กับอาจารย์วงเดือน แล้วก็มาเทศน์กับนิกรน้อยเสียงสวรรค์ครับผม อีกชุดหนึ่ง อีกชุดหนึ่ง ต่อมาอีกผมก็จั่งออกจากหมู่นั้น ผมก็จั่งได้มาเทศน์กับอาจารย์พระครูอดุลนี่แหละครับผม พระครูอดุลกับอาจารย์บุญนำนี่แหละครับผม อาจารย์บุญถมนี่แหละครับผม ยุคนั้นนี่ครับผม ก็จนเท่าทุกยุค ก็เดี๋ยวนี้ ถือว่ายุคปัจจุบันนี่นะ ยุคปัจจุบันครับผม มีคติธรรมประจำใจแนวใดคะน้อย คติที่เตือนเจ้าของตลอด ผมที่เป็นคนที่ใฝ่ฝันอยู่ตลอด ไปเรียนหนังสือก็ฮู้ว่าเจ้าของอยากเป็นพระนักเทศน์ อยากเทศน์ดีคือเพิ่น มียุคหนึ่งที่ช่วงหนึ่งแทรกเข้ามาตอนที่ผมอยู่กับอาจารย์พระครูอดุล หรืออาจารย์บุญถมนี่แหละ กับอาจารย์นั่นแหละ เพราะว่าผมไปเทศน์กับหลวงพ่อดวงจันทร์ กับอาจารย์สำรอง ช่วงหนึ่งเด้ผม ช่วงหนึ่ง ช่วงหนึ่งอะ ผมไปเทศน์อยู่หั่น ต่อมาก็จั่ง มันสิมีแทรกเข้ามาหลายกลุ่ม มีอาจารย์บันเทิง มีหลวงพ่อบุญมีนี่ครับผม ที่เทศน์นำกัน อาจารย์เคนศิลป์ อาจารย์เคนศิลป์ครับ เมธี นะ ครับผม อาจารย์เคนศิลป์ ที่ยืนอยู่ดนเดียวนี่ก็คืออาจารย์บุญถมนี่แหละครับผม ก็ถือว่าเป็นผู้บ่หยุดพัฒนาแล้วกันเนาะ บ่หยุดพัฒนาครับผม เพราะว่าผมทุกมื้อนี่ผมก็ยังท่องยัง ครับ ฝึกเจ้าของเด้ ฝึกเจ้าของ เพราะว่าการเทศน์นี่มันต้องฝึกเจ้าของอยู่ตลอดเวลาเด้ครับผม ครับ คือนักมวยต้องยืดเส้นยืดสาย ครับผม เพราะว่ายิ่งคันแม่นหมอลำก็แม่นว่าเฮาเป็นนางเอก ครับ เฮาต้องบ่ให้ มันตกนั่นแหละ เฒ่ามาปานใดเฮาก็ต้องคงไว้ซะก่อนนั่นน่ะ เท่าที่สิอยู่ได้ เท่าที่จะอยู่ได้ ครับ ก็ถือว่าความพยายามอยู่ไส ความสำเร็จอยู่หั่น มีความมุ่งมั่น ครับผม เรียกว่ามีความมุ่งมั่นล่ะ ครับผม เห็นอีหยังที่เป็นแต่เป็นประโยชน์เจ้าของ แล้วก็ทำในสิ่งที่ชอบ ครับผม ชอบฝึกฝนในสิ่งที่ทำก็แล้วกันเนาะ ครับผม เพราะหนึ่งอยากมาบวชเพราะอยากเรียน ครับผม สองได้เรียนฝ่ายธรรม ครับ ฝ่ายบาลีนั่นก็รู้จักเพียงแค่นั้น ต่อมาก็มารู้จักว่ามีฝ่ายโลก ครับผม ก็จังได้เรียนฝ่ายโลก จนตั้งแต่ระดับ 3 ระดับ 4 คือ มศ 3 จนมาฮอดปริญญาเอกในปัจจุบันนี้ ซึ่งสิรับปริญญา ครับ วันที่ 6 ที่ 7 เดือนธันวาคม ปี 69 ครับ จนมาเป็นพระนักเทศน์ที่ภาคอีสานรู้จักเบิดนั่นล่ะ ภาคอื่นก็บางส่วน ยกเว้นภาคใต้ที่บ่ได้ไปเทศน์เนาะ ครับผม ถ้าเป็นภาคเหนือ ภาคกลาง ภาคตะวันออกไปมาเบิดแล้ว ครับผม อีสานก็บ่ต้องเว้าถึงนะฮะ ครับผม แล้วก็ยังถือว่าเป็นนักเทศน์ที่รุ่นเก่ายอมรับ รุ่นใหม่ก็ยอมรับ ครับ ยอมรับแม่นว่ารุ่นลูกรุ่นหลานๆจังซี่เขาก็สินึกถึงเกรงใจถามไถ่ ครับผม วิชาการเทศน์อยู่ตลอดเวลาเวลานะครับ กะนี่ท่านสาธุชนญาติโยมทั้งหลายก็คงสิเหมาะควรแก่คลิปคลิปหนึ่งนะ อาจสิยาวไปจักหน่อย สำหรับมื้อนี้ สำหรับผู้ที่มีความศรัทธาเคารพ สิ่งที่โยมควรสบายใจคือเพิ่นสุขภาพดีนะ ทั้งร่างกายทั้งจิตใจ ร่างกายจิตใจ ตลอดถึงบารมี คือการสั่งสมคุณงามความดีวิชาการต่างๆมา นอกจากนั้นเพิ่นก็เป็นนักวิชาการนะ เพิ่นได้ทำดุษฎีนิพนธ์เรื่องหยังก่อขะน้อย เกี่ยวกับเทศน์แหล่อีสาน ชื่อว่า พลวัตรูปแบบการสืบทอด ประเพณีการสืบทอดเทศน์แหล่ภาคอีสานของจังหวัดขอนแก่นครับผม เพื่อว่ามีคนเข้าไปในเว็บไซต์ของ มจร หรือวารสารใดวารสารหนึ่งที่เขาลงไว้ก็หลายนะ เพราะว่าสิเป็นดุษฎีนิพนธ์คือใหญ่สุด ครับ วิจารณ์หนังสือนี่ระดับย่อยวิชาการ แล้วก็สารนิพนธ์เนาะขะน้อย ครับผม วิชาการน้องๆของดุษฎีนิพนธ์ มีให้อ่านเกี่ยวกับเรื่องของการเป็นนักเทศน์ ประวัติของการมีเทศน์ ครับ เป็นหยังจั่งเอิ้นว่าเทศน์ ครับผม ในจังหวัดขอนแก่นในภาคอีสานของพวกเฮาอยู่ในหนังสือของเพิ่น ถ้าที่เว้าว่าเป็นนักวิชาการก็ได้นะ แต่บ่มีเวลาที่สิแจงเรื่องเทศน์จั่งซั้นจั่งซี้สู่ฟัง ครับผม ไปอ่านในหนังสือกันแล้วกัน พลวัตและรูปแบบประเพณีการสืบทอดเทศน์แหล่ภาคอีสานของจังหวัดขอนแก่นครับ ปัจจุบันนี่ยังเทศน์คงเส้นคงวา ครับผม มีการมีงานตลอด มีงาน ติดต่อได้ทางใดครับ เบอร์โทร เบอร์โทรก็ตรงมาที่วัดศรีบุญเรือง บ้านดอนโมง หมู่ 8 บ้านดอนโมง ตำบลบ้านกง อำเภอหนองเรือ จังหวัดขอนแก่น ถ้าอยากมายาม ถ้าอยากมายาม ครับผม เบอร์โทรก็ 089 712 7443 หรือผู้ใดบางกลุ่มใกล้ทั้งเฟซของบุญถมเสียงธรรมก็ไปที่วัดป่าสามัคคีธรรม บ้านโคกกลาง ตำบลจระเข้ อำเภอหนองเรือ จังหวัดขอนแก่น โดยหัวหน้าสำนักก็คือท่านอาจารย์พระครูอดุลปัญญาภิรักษ์ครับผม ไป สองหม่อง ครับ เลยนะ อำนวยอวยพรให้ญาติให้โยมไปแหล่ก็ได้ขะน้อย ครับผม ครับผม มันก็สมควรแล้วสิลาไลไปก่อน พวกฟังเทศน์อยู่นี่ให้ดีหล่อนเจ้าสู่คุณนะ จั่งว่าในตอนนี้ ฉันสิอวยพรให้อยู่คันยิ่งๆ สิ่งบ่ดีชั่วร้ายให้ไกลเพี้ยนเจ้าหลีกไกล ความทุกข์ยากกะอย่าได้ให้เพิกไปดอกให้สาดอกเดียดึง เก็บน้ำแขนน้ำขาหลีกหนีโนไกลเวลา เก็บน้ำเหม็นน้ำคอ คอข้างกันหลังไหลให้เพิกไปดอกให้ไกล อย่าสุมาอยู่ใกล้ให้ไกลเว้นหมื่นกิโล